전기벽 난로를 찾고 계신다면 보아르 플라미오 불멍 전기 온풍기가 최고의 선택이 될 수 있습니다. 이 제품은 세련된 디자인과 인테리어 효과를 동시에 누릴 수 있어 집안 분위기를 한층 더 따뜻하고 아늑하게 만들어줍니다. 무게가 가벼워 이동이 간편하며 강력한 2000W의 발열량으로 빠르고 즉각적인 난방이 가능합니다. 타이머와 온도 조절 기능이 있어 편리하며 저소음으로 사용 가능해 일상생활에 방해되지 않습니다. 사용자들은 따뜻함은 물론 안전장치와 자동전원 차단 기능으로 안심하고 사용할 수 있다고 평가하며 자주 사용하고 추천하는 만족도가 높은 제품입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.